This is my 2013, late 2013 Mac Pro, and it has a 16 gig memory and a 256 gig SSD. So today I'm gonna upgrade that to the about 40 gig RAM plus 2 terabyte the SSD. This is called M.2. So I need to have this adapter, okay, to put onto the Mac Pro. Okay, and there is a heatsink because people just mentioned that it does have a heat. So alright, let's try. Okay. 자, 이게 지금 현재 제가 사용하고 있는 그 외장 하드인데 썬더볼트 타입이라서 그걸 이제 내장 하드처럼 쓰고 있습니다. 그래서 내장 하드가 이제 256기가고요. 이게 여기 256기가를 쓰고 있는데 이제 거기에서 이제 홈 폴더만 그거를 이 외장 하드를 이용을 해요. 그래서 오픈해 놓고 제가 홈 폴더로 가서 다큐멘트나 뭐 다운로드를 클릭하면은 거기에서 이제 이게 요 외장 하드에 이제 제 홈 폴더가 있는 것 같이. 그러니까 지금 내장 하드에는 이제 어플리케이션이랑 뭐 기타 필요한 것들만 있는데 이 외장 하드가 지금 보시는 것처럼 뭐 이게 62메가 아니면 뭐 빠를 때는 150 그러면서 이제 메모리도 지금 여기 16기가인데 4기가짜리 4개. 그래서 거기에다가 요 두 개를 16기가짜리로 두 개를 지금 업그레이드를 해서 이게 이제 외장, 아까 말씀드린 대로 외장 폴더고, 내장 하드로 한번 해보면은 속도가 얼마큼 나오냐면은 이게 지금 이제 내장 SSD예요. 그 맥프로에 원래 있던 거. 쓰기가 754, 읽기가 991, 뭐 750, 700, 뭐 예, 그 정도 나오네요. 자, 이거를 분해하는 것은 의외로 간단합니다. It's too simple. Just unlock. 그 다음에 left 하는 거 이렇게 들면 돼요. 오케이. 들면 이제 나옵니다. 거의 4년을 그냥 썼더니 먼지가 많네요. 먼지가. 그래서 이따가 블로어를 좀 사서 꼽아야 되겠고, 제가 가장 궁금했던 거는 이제 요 크기. 이만큼 나올 텐데 기존 거보다 충분할 것 같아요. 오케이. 좋습니다. 일어나고
자, 이제 SSD를 분해를 하는데 이게 T8번, 요거 T8 네, 잘